హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ దిలీప్ మురుగన్. వెల్కమ్ టు TEDMED. ఫ్రెండ్స్, ఈరోజు వీడియోలో మనం ఏం తెలుసుకోబోతున్నామంటే మార్క్ యూఎస్ మార్క్ యూ. నేను 2 మార్క్ యూ ఏసీస్ అయితే ఇప్పుడు ప్రెజెంట్ నేనైతే వాడుతున్నాను. ఒకటి వచ్చేసి హాల్లో వాడుతున్నాను, ఒకటి వచ్చేసి నేను బెడ్రూమ్లో వాడుతున్నాను. సో ఈ రెండింటికి ఉన్న డిఫరెన్స్ ఏంటి అండ్ ఎంత అప్డేట్ అయితే చేశారు అండ్ ఎవరు ఏం తీసుకోవాలి అనేది అయితే ఈ వీడియోలో చెప్తాను. అండ్ ఈ చివరిలో నేను అమెజాన్ బేసిక్స్తో కూడా అయితే కంపేర్ చేసి అయితే చెప్తాను. సో ఫ్రెండ్స్, వీడియో అయితే స్కిప్ చేయకుండా చూడండి. దీని యొక్క ఫుల్ రివ్యూ అయితే చాలామంది అడిగారు కాబట్టి ఈ వీడియోలో దీని ఫుల్ రివ్యూ అయితే చెప్పబోతున్నాను. సో మరింకెందుకు ఆలస్యం, లెట్స్ బిగిన్ అప్ వీడియో. ఫ్రెండ్స్, ఫస్ట్ ఆఫ్ ఆల్ మార్క్ యూ నేను తీసుకున్న మోడల్స్ వచ్చేసి 2018 మోడల్, 2020 మోడల్. సో 2018 మోడల్ నేను తీసుకున్నది 1.5 టన్ 3 స్టార్ అండ్ 2020 మోడల్లో నేను తీసుకున్నది 1.5 టన్ 5 స్టార్. ఓకే, సో ఇక్కడే మీకు అర్థమైపోయి ఉంటుంది. సో అది మనకి 5 స్టార్, అది మనకి 3 స్టార్, ఇంతే తేడా తప్ప టన్నేజ్లో ఎటువంటి డిఫరెన్స్ లేదు. ఓకేనా, సో ఇక కంపేర్ చేసేటప్పుడు 18-20 అనే చెప్తాను. ఓకేనా, సో మాటికి చెప్పలేం కాబట్టి అండ్ చెప్తే మళ్ళీ మీరు కన్ఫ్యూజ్ అవుతారు కాబట్టి. ఓకేనా, సో ఫ్రెండ్స్, నా ఓల్డ్ ఏసీ, ఇది న్యూ ఏసీ. ఓకే, సో నా ఓల్డ్ ఏసీ కానీ మీరు చూసినట్టయితే బిల్డ్ క్వాలిటీ కానీ చూసుకుంటే చాలా బాగుంటుంది, చాలా బాగుంటుంది. హెవీ బిల్డ్ క్వాలిటీ అది. ఓకే, సో బిల్డ్ క్వాలిటీ మాత్రం ఆసమే, చాలా బాగుంటుంది. ఓకే, నా న్యూ ఏసీ కానీ చూసుకుంటే డిజైన్కి చాలా బాగా ఎక్స్ట్రాడినరీ ప్రిఫరెన్స్ అయితే ఇచ్చారు. సో బిల్డ్ క్వాలిటీ ఇది కూడా చాలా బాగుంటుంది. బట్ ఇది బాగుందా అది బాగుందా అంటే బిల్డ్ క్వాలిటీ వైజ్గా చూసుకున్నట్టయితే అదే నాకు చాలా బాగుంటుంది, ఓల్డ్ వెర్షన్. ఓకే, సో న్యూ వెర్షన్లో ఏంటి అంటే డిజైన్ బాగుంది అండ్ బిల్డ్ క్వాలిటీ అలా అని బాగోలేదని కాదు, అది కూడా బాగానే ఉంది. బట్ దీంతో పోలిస్తే అది కొంచెం హెవీ బిల్డ్ క్వాలిటీతో అయితే ఇచ్చారు, అంతే తేడా. ఓకేనా, సో మనకి ఎయిర్ కండిషనర్లో బిల్డ్ క్వాలిటీ అయితే మాత్రం మరీ ఎక్కువగా చూసుకోక్కర్లేదు. బట్ మిగతావి అయితే మాత్రం చాలా ఎక్కువగా కంపేర్ చేయాల్సి ఉంటుంది. అవేంటి అనేది ఇక నెక్స్ట్ మనం తెలుసుకోబోతున్నాం. నెక్స్ట్ మనకి అవుట్డోర్ బిల్డ్ క్వాలిటీ కానీ చూసుకున్నట్టయితే అవుట్డోర్లో మాత్రం ఎక్స్ట్రాడినరీ బిల్డ్ క్వాలిటీ అనే చెప్తాను, ఈ రెండు కూడాను. అండ్ నెక్స్ట్ అవుట్డోర్ అనేది మనకి 2018 మోడల్ నా ఓల్డ్ ఏసీ కానీ మీరు చూసినట్టయితే చాలా వెయిట్ అయితే ఉంటుంది. బట్ నా న్యూ ఏసీ కానీ చూసుకున్నట్టయితే చాలా లైట్ వెయిట్ అయితే ఉంటుంది, చాలా వరకు తగ్గించేశారు వెయిట్ అనేది. సో లిఫ్ట్ చేసేటప్పుడు కొంచెం ఈజీగా అయితే ఉంటుంది. నెక్స్ట్ మనకి ఫ్యాన్ సైజ్ కానీ చూసుకున్నట్టయితే కొంచెం పెద్దగానే వస్తుంది పాత దాంతో కంపేర్ చేస్తే. ఓకే, నెక్స్ట్ నా ఓల్డ్ ఏసీ కానీ చూసుకుంటే జస్ట్ ఇన్వర్టర్ మోడల్ అండ్ నా కొత్త ఏసీ కానీ చూసుకున్నట్టయితే ఇది డ్యూయల్ ఇన్వర్టర్ మోడల్. అసలు ఇన్వర్టర్ మోడల్కి డ్యూయల్ ఇన్వర్టర్ మోడల్కి తేడా ఏముంది? మనకి ఓల్డ్ ఇన్వర్టర్ ఏసీ ఏదైతే ఉందో అది నాకేంటి అంటే ఒక పిస్టన్ అయితే ఉంటుంది. సో వన్స్ ఎయిర్ ప్రెషర్ అనేది కంప్రెస్ చేస్తే ఆ లోపల కాయిల్లో మొత్తం ఎయిర్ అంతా కూడా ఒక్కసారి సర్క్యులేట్ అవుతుంది అనమాట. సో ఈ ఏసీలో డ్యూయల్ ఇన్వర్టర్ అన్నారు కదా, సో డ్యూయల్ ఇన్వర్టర్ అన్నారు అంటే దాని అర్థం ఏంటి అంటే 2 పిస్టన్స్ ఉంటాయి. సో ఒక పిస్టన్ మనకి ఎయిర్ ప్రెజర్ చేయగానే ఇంకొక పిస్టన్ రెడీ అయిపోతుంది అనమాట ఇంకో ప్రెజర్కి. సో దానివల్ల ఏమవుతుంది అంటే చాలా ఫాస్ట్గా కూలింగ్ అవుతుంది. అందుకనే నిన్న హాల్కి ఇది తెప్పించా, లేకపోతే దీనికంటే అది చాలా తక్కువ ప్రైస్ అయినా సరే నేను దీన్నే ఎందుకు పర్చేస్ చేశానంటే మీకు అర్థమైపోయి ఉంటుంది. ఎస్, మనకి హాల్ ఏంటంటే చాలా ఫాస్ట్గా కూలింగ్ అవ్వాలి. ఓకేనా, సో హాల్కి ఇలాంటి ఏసీనే తీసుకోవాల్సి ఉంటుంది. సో ఇలా మీరు ఒకవేళ హాల్కి పెట్టించుకోవాలి అనుకున్నట్టయితే, నా హాల్ చాలా చిన్నది కాబట్టి నేను 1.5 టన్ తీసుకున్నాను. కానీ మీరు హాల్కి పెట్టించుకుందాం అనుకుంటే మాత్రం పక్కాగా డ్యామ్ షూర్గా 2 టన్ తీసుకోవాల్సిందే. ఓకేనా, సో 2 టన్ తీసుకోవాలి. రెండో విషయం ఏంటి అంటే మీకు డ్యూయల్ ఇన్వర్టర్ అయితే మాత్రం పక్కా ఉండాలి. సో మనకి ట్రిపుల్ ఇన్వర్టర్స్ వచ్చేసాయి, ఇవి కూడా మనకు వచ్చేసే శాంసంగ్లో ఉంటుంది మనకి ట్రిపుల్ ఇన్వర్టర్ అనేది. ఓకేనా, ఇక దించుతూ ఉంటారు, డ్యూయల్ ఇన్వర్టర్ అనేది సరిపోతుంది. ఓకే, ఇట్స్ ఎనఫ్, ఇంకా ఎక్కువగా పెడితే డబ్బులే వేస్ట్ మనకి. నెక్స్ట్ మనకి స్టార్ రేటింగ్ కూడా చూస్తే అది మనకి ఓల్డ్ చూసుకుంటే 3 స్టార్ అండ్ ఇది కానీ చూసుకుంటే మనకి ఆల్మోస్ట్ మనకి 5 స్టార్ వస్తుంది. అండ్ రెండిటికి ఎంత యూనిట్స్ వేరియేషన్ ఉంటుంది అని అంటే నా ఓల్డ్ ఏసీ కానీ చూసుకున్నట్టయితే ఆల్మోస్ట్ మనకి 1100. ఓకే, సో 1104 అంటే 1100 వేసేసుకోండి రౌండ్ ఫిగర్గా. 1 ఇయర్కి నేను ఆన్ యావరేజ్గా కానీ అంటే 3 to 4 అవర్స్ కానీ వేసాను అనుకోండి పెర్ డే. సో 1100 యూనిట్స్ దాకా అయితే ఖర్చు అవుతుంది. అదే నా న్యూ ఏసీ కానీ చూసుకున్నట్టయితే జస్ట్ 840 యూనిట్స్ మాత్రమే ఖర్చు అవుతుంది. అంటే 250 యూనిట్లు ఈజీగా సేవ్ అవుతుంది. 250 ఇంటూ 7 రూపీస్ వేసుకున్నా చాలా నాకు మనీ అయితే సేవ్ అవుతుంది. ఓకేనా, నేను ఎందుకు 4 రూపీస్ వేయలేదు అని అంటే ఏసీ ఉన్న ఎవరికైనా మినిమం 6 రూపీస్ 7 రూపీస్ 8 రూపీసే పడుతుంది తప్ప యూనిట్ ఛార్జు 4 రూపీస్ మాత్రం వేసుకోకండి. ఎప్పుడైనా ఏసీ వేసి మీరు పర్ఫెక్ట్గా బిల్ రీడింగ్ మీరు కంపేర్ చేసుకోవాలి అనుకున్నట్టయితే. ఓకే, సో నాకు పవర్ బిల్ చాలా ఎక్కువ వస్తుందని ఒక ఉద్దేశంతోనే నా ఓల్డ్ రీఫ్రిజిరేటర్ అయితే మార్చేశాను. శాంసంగ్ పాత ఓల్డ్ అనమాట. ఓకే, సో 2 స్టార్ రేటింగ్ అది. అండ్ అది నేను దానికోసమే మార్చాను. రెండోది నా ఎయిర్ కండిషనర్ని మార్చడానికి అండ్ 5 స్టార్ తీసుకోవడానికి కారణం ఏంటంటే ఇంట్లో ఎలక్ట్రికల్ డివైజెస్ పెరిగిపోతున్నాయి. ఈ లైట్లకి వీటికి నాకు బిల్ అనేది చాలా ఈజీగా 1300 అనేది వచ్చేస్తుంది, 1000 రూపీస్ వచ్చేస్తుంది. సో ఇది వీలైనంత వరకు తగ్గించాలన్న ఉద్దేశంతో అయితే నేను అన్నీ కూడా స్మార్ట్ డివైజెస్ ఉంచుతున్నాను. ఓకేనా, సో నెక్స్ట్ మీకు చూసుకున్నట్టయితే కూలింగ్ పర్ఫార్మెన్స్ కానీ చూస్తే
దిస్ ఈజ్ అల్టిమేట్. సో దాంతో కంపేర్ చేస్తే దిస్ ఈజ్ అల్టిమేట్. నా బెడ్రూమ్కి చాలా ఎక్కువ, నా బెడ్రూమ్కి అది చాలా ఎక్కువ ఓల్డ్ వెర్షన్ అనేది. బట్ న్యూ వెర్షన్ కానీ చూసుకుంటే ఇది చాలా చాలా బెస్ట్. మన హాల్కే సరిపోతుందంటే మీ పెద్ద పెద్ద బెడ్రూమ్కి అనేది సరిపోతుంది. అంటే దమ్ము ఉంది లోపల, అందుకే నేనైతే దీన్ని మీకు సజెస్ట్ చేస్తాను. ఫ్రెండ్స్, నా ఓల్డ్ ఏసీ కానీ చూసుకున్నట్టయితే R410 గ్యాస్తో అయితే వస్తుంది, అండ్ నా న్యూ వెర్షన్ కానీ చూసుకుంటే R32తో అయితే వస్తుంది. సో ఈ రెండింటిలో కొంచెం ఏది ఈకో ఫ్రెండ్లీ అంటే మనకి R32 అనేది కొంచెం ఈకో ఫ్రెండ్లీ. సో ఫ్రెండ్స్, నెక్స్ట్ మనకి BHEL రేటింగ్ అయితే ఇస్తుంది. ISEER అని చెప్పేసి ఒక వర్డ్ అయితే ఉంటుంది, అండ్ దాని పక్కన మనకు ఒక నెంబరింగ్ అయితే కనిపిస్తుంది, అది ఇలా. ఓకే, నా ఓల్డ్ ఏసీ కానీ మీరు చూసినట్టయితే జస్ట్ మనకి 3.75 అయితే ఉంటుంది, అండ్ ఇది మనకి 4.70. అంటే మనకి ఎఫిషియన్సీ అండ్ రేటింగ్ కానీ చూసుకుంటే ఇదే చాలా బాగుంది. పవర్ కన్జంప్షన్ కూడా ఇదే నాకు చాలా తక్కువగా అయితే కన్జ్యూమ్ చేస్తుంది. సో ఇది మనకి BHEL వాళ్ళు ఎక్కువగా మనకి ఈ రేటింగ్ అయితే ఇస్తూ ఉంటారు. ఇది ఎంత ఎక్కువగా ఉంటే అంత మంచిది. మీరు ఎప్పుడైనా ఈ ఏసీ అనే కాదు, ఎప్పుడైనా బయటికి వెళ్ళి ఒక ఎయిర్ కండిషనర్ తీసుకునేటప్పుడు ఖచ్చితంగా చెక్ చేయాల్సింది ఏదైనా ఉందంటే అది ఇదే. నెక్స్ట్ 2 కంప్రెసర్స్ కానీ మీరు చూసుకున్నట్టయితే మనకి 2 కూడా వేరియబుల్ స్పీడ్తోనే రన్ అవుతాయి. బట్ ఏది ఫాస్ట్గా కూలింగ్ అవుతుంది? డ్యూయల్ ఇన్వర్టర్ ఫాస్ట్గా మనకి కూలింగ్ అయితే అవుతుంది. అసలు ఈ వేరియబుల్ స్పీడ్ అంటే ఏంటి? ఇప్పుడు నార్మల్గా కాన్స్టెంట్, వేరియబుల్ అని 2 ఉంటాయి ఎయిర్ కండిషనర్స్లో. వేరియబుల్ అంటే మన బయట ఉన్న టెంపరేచర్ ఎంత ఉంది, లోపల టెంపరేచర్ ఎంత ఉంది. సో టెంపరేచర్ని ఆటోమేటిక్గా రెగ్యులేట్ చేసుకొని ఒకవేళ లోపల హీట్ కానీ పెరిగినట్టయితే రూమ్లో వెంటనే సెన్స్ చేసి కూలింగ్ పర్ఫార్మెన్స్ని పెంచుతుంది. అంటే ఏంటి? ఫాస్ట్గా ఎప్పుడు తిరగాలో దానికి తెలుసు, ఎప్పుడు స్లోగా తిరగాలో దానికి తెలుసు, ఎప్పుడు సైలెంట్ మోడ్లోకి వెళ్ళాలో దానికి తెలుసు. అంటే మొత్తం అంతా కూడా అదే ఆపరేట్ చేసుకుంటుంది. బట్ మన కాన్స్టెంట్ స్పీడ్ అంటే ఏంటి? మన ఓల్డ్ నాన్ ఇన్వర్టర్ మోడల్స్ ఉన్నాయే, నాన్ ఇన్వర్టర్ మోడల్స్ ఏవైనా సరే మనకి సేమ్ సింగిల్ స్పీడ్తో తిరుగుతాయి. మనకి స్లోగా తిరగడం, ఫాస్ట్గా తిరగడం ఏముండదు. ఓకేనా? అండ్ మీరు ఇది ఆఫ్ చేశారనుకోండి, 1 మినిట్ టైం పడుతుంది. ఆ వేరియబుల్ స్పీడ్ అనేది స్లోగా స్లో డౌన్ అవుతుంది. అప్పుడు మనకి ఈ ఎయిర్ కండిషనర్ అనేది ఆఫ్ అవుతుంది. ఏ ఇన్వర్టర్ మోడల్ అయినా సరే, కొన్ని అలా అవుతాయి, కొన్ని అలా అవ్వవు. బట్ మ్యాక్సిమం వేరియబుల్ స్పీడ్ ఉన్న ఏ ఇన్వర్టర్ మోడల్ అయినా సరే ఖచ్చితంగా మీరు ఆఫ్ చేశారు అని అంటే 1 మినిట్ టైం పడుతుంది ఏసీ అనేది ఆఫ్ అవడానికి కంప్లీట్గా. ఓకేనా ఫ్రెండ్స్, ఇక్కడ నేను దీన్ని అన్నిటికంటే ముఖ్యంగా ఎందుకు తీసుకున్నానో తెలుసా? దీని స్వింగ్ అనేది పై నుంచి కిందకు వస్తుంది. నా ఓల్డ్ మోడల్ కానీ చూసుకున్నట్టయితే కింద నుంచి పైకి వెళ్తుంది. ఓల్డ్ ఎయిర్ కండిషనర్ అనే కాదు, మీ ఎయిర్ కండిషనర్ కూడా కింద నుంచి. ఓకే, సో ఆన్ చేయగానే పై నుంచి కిందకు ఓపెన్ అవుతుంది. ఓపెన్ అయ్యి జస్ట్ ఇలా స్వింగ్ అనేది మీకు డౌన్ నుంచి అప్ వెళ్తుంది అనమాట. బట్ ఇదేంటి అంటే పై నుంచి కిందకు వస్తుంది. మరి రెండింటికి తేడా ఏమైనా ఉందంటే ఎస్, చాలా చాలా తేడా ఉంది. ఎందుకంటే ఇప్పుడు నేను ఈ డిస్టెన్స్లో కూర్చున్నానంటే ఎయిర్ కండిషనర్ అనేది ఇప్పుడు ఆన్ చేసింది, ఇక్కడ దాకా కరెక్ట్గా నా హెడ్కి తగులుతుంది. అదే నార్మల్ ఏసీ అయితే అలా తగలదు. ఈ ఎయిర్ కండిషనర్లో ఉన్న మంచి అడ్వాంటేజ్ అదే. హాల్స్కి మీకు ఎప్పుడైనా సరే స్వింగ్ పైనుంచి కిందకు వెళ్ళాలి. అప్పుడు ఏమవుతుంది అంటే అటువైపు ఇటువైపు నాకు కొంచెం ఓపెన్ స్పేస్ ఉంది. సో అలాంటప్పుడు ఏమవుతుందంటే ఎయిర్ కండిషనర్ అనేది ఎక్కువగా వేసి అటు ఇటు వెళ్ళిపోయే అవకాశాలు అనేవి ఉన్నాయి. ఇక పవర్ అనేది కట్ ఆఫ్ అవ్వదు. పవర్ కట్ ఆఫ్ అవ్వకపోతే ఏమవుతుంది, ఇక బిల్ అలా తిరుగుతూనే ఉంటుంది అనమాట. సో అలా కాకుండా ఉండాలి అంటే ఏం లేదు, జస్ట్ దాన్ని చాలా వరకు డౌన్ చేస్తే నేను అక్కడ సోఫాలో కూర్చొని వర్క్ చేసుకునేటప్పుడు ఎయిర్ కండిషనర్ అనేది కరెక్ట్గా నా పైనే ఉంటుందన్నమాట. సో దానివల్ల ఏమవుతుంది అంటే ఎయిర్ కండిషనర్ యొక్క కూలింగ్ అంతా కూడా ఈ ఏరియాలోనే ఎక్కువగా స్ప్రెడ్ అవుతుంది తప్ప అటువైపు ఇటువైపు వెళ్ళదు. అది అడ్వాంటేజ్ అనమాట. మేజర్గా దీనికోసం అయితే నేను తీసుకున్నాను. సో ఫ్రెండ్స్, ఇదే కాకుండా నాకు చాలా తక్కువ బడ్జెట్కి అయితే వచ్చింది, అందుకే దీన్ని అయితే ఎక్కువగా నేనైతే ప్రిఫర్ చేస్తాను. ఎందుకంటే మిగతా ఇప్పుడు ఒక డైకిన్ కానీ ఏమైనా తీసుకున్నాను అనుకోండి, 50,000 రూపీస్కి 1.5 టన్ 5 స్టార్ తీసుకుంటే ఒక 45 నుంచి 50 దాకా ఉంటుంది. అంటే ఒక ఏసీ మాత్రమే పెట్టుకోగలరు. కానీ ఇప్పుడు నాకు లాస్ట్ది వచ్చేసి 21,000 22,000 పడింది. ఇది వచ్చేసి 26,000 పడింది. అంటే అదే 50,000 రూపీస్కి నాకు 2 ఏసీలు వచ్చేసాయి. ఇప్పుడు ఏమైనా రెండింటికి తేడా ఏమైనా ఉంటుందంటే ఏమీ ఉండదు. సో మనకి పవర్ బిల్ అనేది బాగానే ఉంది, మనకి కూలింగ్ అనేది బాగానే ఉంది. ఒక ఏసీలో ఇంతకంటే మనకి ఏం కావాలి చెప్పండి? ఇంకేమైనా కావాలా? స్మార్ట్ ఫీచర్స్ మనకి ఎందుకంటే అవసరమా మనకు? అసలు అది మన టీవీలో స్మార్ట్ ఫీచర్సే మనం వాడాం, కానీ కొనేటప్పుడు మాత్రం టీవీలో అందులో ఆ ఫీచర్ ఉంది, ఇందులో ఈ ఫీచర్ లేదని చూస్తాం, కానీ నిజానికి అవి వాడదామంటే లేదు అంతే. సో ఇదేంటి అంటే సింపుల్గా టాక్టిక్స్. ఓకేనా? సో ఫ్రెండ్స్, అండ్ అమెజాన్ బేసిక్స్ కూడా మనకి సేమ్ యాజ్ ఇట్ ఈస్గా అయితే ఉంటాయి, బిల్డ్ క్వాలిటీ కానీ ఇవైనా సరే. బట్ అమెజాన్ అనేది కొంచెం కాస్ట్లీ, అండ్ దీంతో కానీ కంపేర్ చేస్తే ఆఫర్స్ కానీ లేకపోతే 2 ఒకేలా అయితే ఉంటాయి. సో 2 కూడా మీకు 30,000 బడ్జెట్లో అయితే ఉంటాయి. బట్ నాకు ఇది ఆఫర్లో 26,000కి వచ్చింది కాబట్టి నేను తీసుకున్నాను. లేకపోతే దాన్ని కూడా నేను మీకైతే రివ్యూ చేసి ఉండేవాడిని, ఎందుకంటే దాన్నే నేను ఫస్ట్ పర్చేస్ చేద్దాం అనుకున్నా. బట్ దీనికైతే నేను టెండ్ అయ్యాను. సో అది ప్రాబ్లం. లేదంటే ఒక అమెజాన్ బేసిక్స్, ఒక మార్క్ AC 2 రివ్యూ చేసినట్టయితే ఉండేది. అండ్ ఇంకా తక్కువ మనకి మైడా ఇలాంటివి ఉన్నాయి, అండ్ అవి కూడా నేను చేద్దామని అనుకుంటున్నాను. చూడాలి, ఇంకెవరైనా పర్చేస్ చేస్తే మా రిలేటివ్స్లో అమెజాన్ బేసిక్స్ కానీ మైడా కానీ ఇలాంటివి పర్చేస్ చేస్తే ఖచ్చితంగా నేనైతే రివ్యూ చేయడానికి అయితే ట్రై చేస్తాను. సో అమెజాన్ బేసిక్స్ కూడా హ్యాపీగా తీసుకోవచ్చు. అండ్ మీరు స్టార్ రేటింగ్ ఎప్పుడైతే చూస్తారో రివ్యూ చూడకున్నా
ఖచ్చితంగా మీరు నిజంగా ఒక మంచి ప్రోడక్ట్ని మిస్ అవుతారు, అది తక్కువ బడ్జెట్లో. ఓకే, నేను ఆల్రెడీ ఒక వీడియోలో అయితే చెప్పాను ఎందుకని అమెజాన్ బేసిక్స్ మార్క్యూ కొంచెం తక్కువ ప్రైసెస్లో ఉంటాయి, మిగతావన్నీ కొంచెం 35-40,000లో ఉంటే ఇవి మాత్రం 20-25,000 బడ్జెట్లో ఎలా వస్తున్నాయి, వీళ్ళు ఏమైనా పోనీ తక్కువ ఇవి ఏమైనా ఇస్తున్నారా అని చెప్పేసి నేను ఒక వీడియో అయితే చేశాను దాని గురించి, ఎందుకు వీళ్ళకి ఇంత తక్కువకి వస్తున్నాయి అనేది. ఓకేనా, తక్కువ రావడానికి కారణం ఏం లేదు, వాళ్ళ ఓన్ ప్రోడక్ట్ వాళ్ళ సైట్లో అమ్ముకుంటున్నారు కాబట్టి చాలా తక్కువలో మనకైతే అందించగలుగుతారు, ఎందుకంటే మధ్యలో డీలర్స్ వీళ్ళెవ్వరు ఉండరు కాబట్టి. ఓకే, ఇప్పుడు రిలయన్స్ స్టోర్కి వెళ్ళండి, రీకనెక్ట్ అనే ఒక బ్రాండ్ ఉంటుంది, అది చాలా తక్కువ ప్రైస్కి ఇస్తారు. దానికి కారణం ఏంటి, వాళ్ళ స్టోర్లో మాత్రమే ఉంటుంది, ఇంకా మిగతా ఎవరికి డీలర్కి వాళ్ళు ఇవ్వాల్సిన అవసరం లేదు కాబట్టి డిస్కౌంట్ పరంగా ఇచ్చేస్తారు. ఓకేనా, సో అదొక్కటే తప్ప ఇందులో చీప్ క్వాలిటీ ఏముండదు, అండ్ ఇందులో కూలింగ్లో రాజీ ఏం పడరు, అన్నీ బాగానే ఉంటాయి. ఓకేనా, సో మనం చూసేది టీవీస్లోని వీటిల్లోని మనం వీటిల్లోకి వెళ్ళకూడదు, మార్క్యూలోకి వీటిల్లోకి వెళ్ళకూడదు. ఓకేనా, అమెజాన్ బేసిక్స్ తీసుకున్నా సరే క్వాలిటీ చూసి వెళ్ళాల్సి ఉంటుంది. బట్ ఎయిర్ కండిషనర్స్కి, వాషింగ్ మిషన్స్కి, వీటికి ఏంటి అంటే కొంచెం మనం అయితే రిస్క్ చేయొచ్చు, ఇబ్బంది లేదు. ఓకేనా, సో ఫ్రెండ్స్ అది ఈరోజు వీడియో. అండ్ ఈ అమెజాన్ బేసిక్స్ అండ్ మార్క్యూ ఏసీస్ ఏవైతే ఉన్నాయో డిస్క్రిప్షన్లో లింక్స్ అయితే ప్రొవైడ్ చేస్తాను. మీరు ఒకవేళ బ్రాండెడ్ కానీ తీసుకోవాలి అనుకుంటే వాటి యొక్క లింక్స్ కూడా కింద డిస్క్రిప్షన్లో అయితే ప్రొవైడ్ చేస్తాను. అండ్ ఇదే కాకుండా మీకు ఈ ఎయిర్ కండిషనర్స్లో ఏవైతే ఇన్వర్టర్ ఏసీస్ ఉన్నాయో వీటిలో మీకు కొన్ని అడ్వాంటేజెస్ ఉన్నాయి. ఏంటో తెలుసా, ఎర్రర్ కోడ్స్ అని ఉంటాయి, ఇలా కనిపిస్తూ ఉంటాయి, E1, E2, E3 అని చెప్పేసి. ఇవి ఎర్రర్ కోడ్స్ అనమాట. మీరు ఒకవేళ IFB వాడారనుకోండి, అక్కడ ఎర్రర్ కోడ్ ఏం చూపిస్తుంది మీ డిస్ప్లే మీద. ఓకే, అది జస్ట్ మీరు గూగుల్ ఇట్ చేసేస్తే తెలిసిపోతుంది ఎక్కడ ఎందుకు ప్రాబ్లం వచ్చింది అనేది. సో ఎర్రర్ కోడ్ తెలిసింది అనుకోండి, రేపు పొద్దున్న మీకు టెక్నీషియన్ కూడా ఏంటి అది పోయింది ఇది పోయింది అని చెప్పడానికి అవకాశం అనేది ఉండదు. అర్థమైందా? సో ఈ చిన్న నాలెడ్జ్ తెలుసుకుంటే చాలు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ E1 అనేది మీకు చూపించింది ఎర్రర్ కోడ్ అనేది. E1 కానీ చూపిస్తే ఫర్ ఎగ్జాంపుల్ ఒక్కొక్క దానికి ఒక్కొక్కలా ఉంటుంది. బట్ ఇప్పుడు మార్క్యూ కానీ వీటి కానీ చూసుకుంటే E1 అని కనిపించింది అనుకోండి, అక్కడ మనకి సెన్సార్స్ అనేవి డ్యామేజ్ అయినట్టు. అంటే అప్పుడు ఓకే, సెన్సార్ మాత్రమే ప్రాబ్లము, సో గ్యాస్ పోయిందండి, గ్యాస్ కూడా ఎక్కిచ్చాం, లేకపోతే పలానాది పోయిందండి, దాన్ని కూడా మేము పెట్టాం అని చెప్పి ఎక్కువగా మనీ ఛార్జ్ చేసే అవకాశాలని కొంచెం తక్కువగా ఉంటాయి. ఇన్వర్టర్లో అది మనకు ఉండే అడ్వాంటేజ్ అనమాట. ఓకేనా, సో ఫ్రెండ్స్ ఇంకా ఇన్వర్టర్లో మంచి అడ్వాంటేజ్ ఏమైనా ఉందా అంటే మీకు ఎంత పవర్ తక్కువ వచ్చినా సరే మ్యాక్సిమం వర్క్ అయితే చేస్తుంది, మ్యాక్సిమం వర్క్ చేస్తుంది. ఈవెన్ ట్యూబ్ లైట్స్ కూడా డిమ్ అవుతూ ఉంటాయి, LED బల్బ్స్ కూడా డిమ్ అవుతూ ఉంటుంది. నా LED బల్బ్ అయితే అలానే డిమ్ అవుతూ ఉంటుంది, అయినా నా ఎయిర్ కండిషనర్ అయితే ఆగదు, అంత తక్కువ లో వోల్టేజ్లో కూడా పనిచేస్తుంది. దానికి కారణం ఏంటో తెలుసా, సగం క్రెడిట్ అంతా కూడా ఎయిర్ కండిషనర్కి ఇవ్వాలి, మిగతా హాఫ్ క్రెడిట్ అనేది నా బూస్టర్ స్టెబిలైజర్కి ఇవ్వాలి. సో ఎవరైనా సరే లో వోల్టేజ్ అవి వస్తాయి అనుకుంటే సో అది చాలా చాలా తక్కువ ప్రైస్. మీరు ఎలాగో స్టెబిలైజర్ కొంటారు కాబట్టి ఆ 2,000 రూపాయలకు ఇంకొక 500 రూపీస్ 400 రూపీస్ ఉంటుంది. ఈ బూస్టర్ స్టెబిలైజర్ కొనుక్కోండి. ఈ బూస్టర్ స్టెబిలైజర్ మీకు ఆల్మోస్ట్ ఎంత లో వోల్టేజ్ వచ్చినా సరే హై వోల్టేజ్కి అయితే అది కన్వర్ట్ చేస్తుంది, ఏసీకి ఎంత కావాలో అంత ఇస్తుంది. ఫ్రెండ్స్ అర్థమైందని అనుకుంటున్నాను. అండ్ ఈ వీడియో కానీ మీకు నచ్చితే లైక్ చేసి షేర్ చేస్తారని కోరుకుంటున్నాను. అండ్ దిస్ ఇస్ దిలీప్ మురుగన్, ఆల్వేస్ కీప్ స్మైలింగ్, సైనింగ్ ఆఫ్, బాయ్.